來鄉親啊，繼續來看這个摩羯風颱，佇个越南是造成嚴重的災情，嘛共泰國佮緬甸損斷甲真正力。這个泰北是出現著80年來上蓋淒慘的水災，啊，緬甸的南部嘛來做大水。這个風颱真正是誠兇悍，掃過東南亞了後，已經有超過250個人死亡了。佇大雨中，等人來解救，才掃過越南的風颱摩羯，往泰國北部山頂當地清萊佮清邁造成嚴重的災情。 ครับไม่เคยมันก็รอบๆนี่มันก็จะมีแค่รอบต่ำๆครับที่เข้าน้ำเข้าเนาะแต่ที่นี่ก็มีปีนี้ที่ว่าขึ้นมา 大水對沿岸地區衝入市中心，這差不多有一層樓仔懸，毋但居民愛撩水，欲救人嘛加真困難。 คือเข้าไปข้างในน้ำท่วมสูงเยอะไหมครับ ประมาณเมตรหกสิบครับ โอ้ท่วมสูงมากเลย ประมาณหน้าอกอะครับ ก็ไม่มีอะไรกินกังวลเรื่องของกินโทรตู้ตู้เย็นตู้อะไรก็โดนระงับการใช้ไฟน้ำอ่าไปสามสามวันละ 摩羯已經佇泰北造成80年來上蓋嚴重的水災，有幾个人死亡。附近的緬甸嘛超過5萬人緊急撤離家園。 ခုနကကောင်းတာပါလေနေရာမှာအများပြောင်းအများချွေလာဖို့အများချွေလာဖို့អော်တယ်အဲ့ဒါကြောင့် 佇中國廣西猶原咧遭受摩羯的威力，當地這个鬱港的水位已經超過警戒線，閣引起土石流。摩羯掃過東南亞到目前為止，已經帶來超過400米的落雨量，奪走上無有250條的人命。專家講，這佮氣候的變遷有關係。 As the atmosphere is getting warmer, the typhoons in themselves are also getting wetter, so they can bring more rain when they make landfall. 科學界認為，暖化影響熱帶氣旋變甲愈強愈濕，未來類似天災恐驚會愈來愈濟。 Hello，我是林仙怡，想要搶先掌握最及時的新聞資訊嗎？趕快訂閱、按讚、開啟小鈴鐺，鎖定華視新聞 YouTube 頻道。